కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ ప్రణామాలందరికీ. హరే కృష్ణ. సో అందరికీ కూడా లైట్ గా దీపావళి శుభాకాంక్షలు. అలాగే ఈరోజు మనకి వైష్ణవ సాంప్రదాయంలో అతి ముఖ్యమైనటువంటి మరొక పండగ గోవర్ధనగిరి పూజ జరుపుకునేటువంటిది. ఈరోజు టెంపుల్లో ప్రోగ్రామ్స్ కూడా ఉన్నట్టుంది మధ్యాహ్నం. ప్రభు 10 to 1 ఉన్నట్టు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఉన్నాయి కదా ప్రభు ఈరోజు? ఎస్ ప్రభుజీ. ఉన్నాయి ప్రభుజీ. 10 to 1 ప్రభుజీ. 10 to 1 కాకపోతే ఆన్లైన్ ఇస్తారు. ఓకే సరే. ఆన్లైన్ ఇస్తారు లేదా తెలియదు కానీ 10 to 1 ఉన్నాయి టెంపుల్లో, ఇస్తారు అనుకుంటా. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. సో హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామం. హరే కృష్ణ. ఈరోజు మనము శ్రీమద్ భాగవతంలో మనకి ఉన్నటువంటి గోవర్ధన గిరి పూజ, శ్రీ గోవర్ధన గిరి పూజ గురించి మనము తెలుసుకుందాము. హరే కృష్ణ. హరే కృష్ణ. ప్రభు స్క్రీన్ వస్తుంది కదా? వస్తుంది ప్రభుజీ. వస్తుంది. ఓకే. హరే కృష్ణ. సో మనము ఈ గోవర్ధన గిరి పూజ అనేటువంటి అంశాన్ని, శ్రీమద్ భాగవతంలో ఉన్నటువంటి అంశాన్ని మనం ఒకసారి ఈరోజు ఆ భగవంతుని యొక్క లీలలలో ఒకటిగా ఉన్నటువంటి గోవర్ధన గిరి పూజ, గోవర్ధన లీల గురించి చూద్దాము. శ్రీకృష్ణ భగవానుల వారు అవతరించినటువంటి ఆ సందర్భంలో ఆయన బృందావనంలో నంద యశోదల యొక్క పుత్రుడుగా పెరుగుతూ ఉన్నటువంటి సందర్భం. ఎందుకంటే భగవంతుడు
ఇక్కడ ఉన్నటువంటి పరిస్థితులకు, ఆయా పరిస్థితులకు ధర్మాన్ని రక్షించడానికి, అంటే ధర్మాన్ని తిరిగి నెలకొల్పడానికి, సాధువులను రక్షించుకోవడానికి ఆయన అవతారాలు తీసుకునేటువంటి అంశం. సో సాక్షాత్తు కృష్ణ భగవానుల వారే ఆ ద్వాపర యుగంలో అవతారం స్వయంగా ఆయన అవతరించినటువంటి ఆ సందర్భంలో ఆ భగవంతుని యొక్క లీలలో ఒకటిగా ఉన్నటువంటి గోవర్ధనగిరి లీల గురించి చూద్దాము. అయితే ఆ బృందావనంలో ఆనందుడు, ఉపనందుడు, తదుపరి అక్కడ ఉన్నటువంటి గోపాలురు అందరూ కలిసి ప్రతి సంవత్సరం నిర్వహించేటువంటి ఆ ఇంద్ర పూజ, ఆ ఇంద్రుడికి చేసేటువంటి యజ్ఞ నిర్వహణలో వారు అమితమైనటువంటి ఆసక్తిని చేస్తూ, ఎందుకంటే ఏదైనా ఒక విషయాన్ని నిర్వర్తించేటప్పుడు దానిపైన ఆసక్తితో చేస్తూ ఉంటుంటారు. మరి ఆ వ్రజవాసులు నందుడి యొక్క ఆధ్వర్యంలో అక్కడ ఉన్నటువంటి గోపకుల వాళ్ళందరూ కూడా ఆ స్వర్గరాజు అయినటువంటి ఇంద్రుడు వర్షాలు కురిపిస్తాడు అని, ఆ వర్షాలు కురవడం వలనే ఆ భూమిపైన గడ్డి మొలుస్తుంది. అలాగే ఆ గడ్డి ద్వారా పశువులు, ముఖ్యంగా గోవులు ఆ గడ్డి తిని మంచి పాలను ఇస్తూ ఉన్నాయి. అలాగే భూమిపై వర్షాలు పడడం వల్ల పంటలు సమృద్ధిగా పండుతూ ఉన్నాయి. ఆ పంటల వలనే వాళ్ళంతా కూడా సుఖ సంతోషాలతో ఉంటూ ఉన్నారు అని, మరి ఆ కారణంగా వాటికి కారణకుడుగా భావించి ఆ ఇంద్రుడి యొక్క పూజ వారు ప్రతి సంవత్సరము ఇంద్రుడి కోసం యజ్ఞం నిర్వహిస్తూ ఉండేటువంటి వారు. ఎందుకంటే మనకి చెప్పబడుతూ ఉంటుంది కదా, భగవద్గీతలో కూడా చెప్పబడినటువంటి దాని ప్రకారంగా. మరి ఈ వర్షాలను కురిపించడమైనా, ఇంకేది చేస్తున్నటువంటి వారైనా వారందరూ కూడా భగవంతుని యొక్క ప్రతినిధులుగా వారి వారి యొక్క కర్తవ్యాలను నిర్వర్తిస్తూ ఉన్నటువంటిది. అయితే ఆ ఇంద్రుడికి తానే ఒక్కొక్కసారి ఏమవుతుంది అంటే, మానవులకైనా ఇంద్రులకైనా, అంటే దేవతలకైనా ఇంద్రుడు వంటి ఇంద్రాది దేవతల వంటి కూడా ఒక్కొక్కసారి మోహానికి గురి అయ్యేటువంటిది. బ్రహ్మనే మోహానికి గురి అయినటువంటి బ్రహ్మ విలోచన లీల కూడా చూస్తాం. అలాంటి సందర్భంగా అంటే ఇంద్రుడికి కొంచెం గర్వం వచ్చినట్లుగా, అంటే వాళ్ళందరూ పూజిస్తున్నారు, నేనే ఇదంతా చేస్తూ ఉన్నాను అని తనకు బాధ్యతలు అప్పచెప్పినటువంటి ఆ పరబ్రహ్మం, దేవదేవుడిని గురించి నేనే అన్ని, దేవదేవుడు ఏంటి నాకు ఇవ్వడం ఏంటి, నేనే కదా అన్ని చేస్తూ ఉన్నాను, ఆయన ఆధీనంలో నేను చేయడం ఏంటి అనేటువంటి ఒక భావన వచ్చినట్లుగా చెప్తుంటారు. ఆ కారణంగా ఆ బృందావనంలో ఆయన ఉన్నప్పుడు, ఆ బాలకృష్ణుడుగా వస్తున్నప్పుడు ఆ ఇంద్రుడికి ఒకసారి ఆ మోహం నుండి తనను బయటపడేయాలి, గుణపాఠం చెప్పాలి అనేటువంటి కారణం, ఉద్దేశంతో బాలకృష్ణుడుగా ఉన్నటువంటి ఆయన తన తండ్రి దగ్గరికి వెళ్తారట. వెళ్ళి, తండ్రి మీరు బాగా ఏర్పాట్లు చేస్తూ ఉన్నారు, యజ్ఞం అంటే ఏమిటి, దాని ఫలితం ఏమిటి, ఎవరి కొరకు ఇది ఉద్దేశించబడింది, ఏ విధంగా దీన్ని చేస్తారు, దయచేసి ఇదంతా నాకు తెలియచేస్తారా? ఎందుకంటే మీరందరూ ఇక్కడ ఉన్నటువంటి, మీరు మీతో పాటు ఇక్కడ ఉన్నటువంటి అందరూ కూడా వ్రజవాసులందరూ ఎంతో ఉత్సాహంతో ఎన్నో బాగా గొప్ప ఏర్పాట్లు చేస్తూ ఉన్నారు కదా, మరి చేస్తున్నటువంటి దీని యొక్క అంతరార్థాన్ని నేను తెలుసుకోవాలని అనుకుంటున్నాను మరి అని ఆయన వెళ్ళి అడిగితే, నందుడు, ఎందుకంటే ఇక్కడ పుత్ర వాత్సల్యంతో ఉన్నటువంటి, వాత్సల్య భక్తిలో ఉన్నటువంటి వారు కదా నంద యశోదలు. ఇంతకుముందే మనం చూస్తూ ఉన్నాం. ఇప్పుడు ఈ దామోదర మాసంలో ఆ లీలలు, దామోదర లీలలు, ఆమె వెంట పడడము, ఆయన్ని కట్టివేయడము, అలా అంటే భగవంతుని వాత్సల్యంతో ఆయన ఒక దేవుడిగా, అంటే దేవాది దేవుడిగా ఆయన ఎక్కడో దూరంగా ఉంచి అంత కాకుండా
తన యొక్క పుత్రుడుగా, తనతో ఉన్నటువంటి వాడుగా చూస్తున్నటువంటి లీలలు మనం చూస్తూ ఉన్నాం. ఇక్కడ ఆ నందుడు చిన్న పిల్లాడు కదా, ఏదో అడుగుతున్నాడు. ఎప్పుడప్పుడు మనము తండ్రి బాగా పనులలో నిర్వర్తిస్తూ ఉన్నప్పుడు పిల్లలు ఏదైనా అడిగితే ఏం చేస్తూ ఉంటుంటాము, "ఏ, తర్వాత చెప్దాంలే, లేకపోతే అయినా ఏదో సరదాగా అడుగుతున్నాడులే చూద్దామని అలాగే మౌనంగా ఉండిపోతాడు. ఉం? అయితే మన బాలకృష్ణుడు వదిలివేయడు కదా, ఎందుకంటే ఆయన అనుకున్నది చెయ్యాలి కదా. కనుకనే మళ్ళీ తండ్రి దగ్గరికి వెళ్తాడు. ఉం? నాన్నగారు మరి సాధు పురుషులైనటువంటి వారికి రహస్యాలు ఏవి ఉండరు. వాళ్ళంతా కూడా నిష్కపటలుగా ఉండాలి. ఎవరి ఎడ శత్రుత్వ మిత్రుత్వ భావనలు ఉండవు కదా. మరి అలాంటప్పుడు మీరు రహస్యం ఏంటి? ఉం? సో ఇవి మరి ఎందుకంటే ఏదైనా ఒక విషయాన్ని గురించి మనం తెలుసుకుని చేస్తే దాన్ని పైన ఆసక్తి పెరుగుతూ ఉంటుంది కదా. ఉం? మరి అందుకే వాటి ఆ కర్మ ఏమిటో, వాటి యొక్క ఫలితాలు ఏమిటో ఉం? మరి అలా తెలుసుకొని ఆ పూర్ణమైనటువంటి జ్ఞానంలో చేస్తే ఫలితాలు కూడా ఎక్కువగా ఉంటాయి కదా. కాబట్టి ఆ జ్ఞానంతో ఈ యజ్ఞాన్ని చేస్తే ప్రయోజనం ఉంటుంది తప్ప మరి ఆ విషయం ఏదో తెలుసుకోకుండా ఏదో ఒక ఆచారంలాగా ఆ, చేస్తే దాని యొక్క ప్రయోజనం ఉండదు కదా తండ్రి గారు. కాబట్టి ఉం, మరి మీరు ఇది వేదాదేశాన్ని అనుసరించి చేస్తూ ఉన్నారా, లేక కేవలము లౌకికమైనటువంటి ఆచారంగాన ఉన్నదా? ఆ? దయచేసి ఈ యజ్ఞ వివరాలు నాకు తెలపండి నాన్నగారు అని అంటూ అడుగుతాడట. వాస్తవానికి ఏంటంటే ఆనందుడు వీళ్ళు చెప్పినప్పుడు కొంత లౌకికమైనటువంటి విషయాల్లాగా కనిపించినటువంటిది. ఎందుకంటే ఆ, ఇంద్రుడు వర్షాన్ని కురిపిస్తున్నాడు, ఆ వర్షం వల్ల మాకు ఫలితాలు వస్తున్నాయి, కాబట్టి మేము ఆ ఫలితాలను ఆశించి ఇంద్రుడు చేస్తూ ఉన్నాము అనేటువంటి భావన కొంత అలాగా అనిపించి ఉండొచ్చు అందులో. సో ఎప్పుడైతే కృష్ణుడు ఆ విధంగా, ఎందుకంటే ఆయన యజ్ఞము పరిపూర్ణత్వము తెలుసుకొని చేయడము ఈ విధంగా అడగగానే ఆశ్చర్యంతో నందుడు సమాధానం చెప్తారట. పుత్రా, ఈ ఉత్సవము మేము సాంప్రదాయంగా వస్తూ ఉన్నటువంటిది, మా పూర్వీకుల నుంచి వాళ్ళు అలా చేస్తూ వస్తూ ఉన్నారు. ఉం? ఇంద్రుడు కరుణ వలనే వర్షం కురుస్తుంది కదా, మేఘాలు ఇంద్రుని యొక్క ప్రతినిధులు కదా. ఉం? ఇక నీరు మన జీవనానికి ఎంతో అవసరము, కాబట్టి వర్షాన్ని నియంత్రించేటువంటి ఇంద్రుడి పట్ల మనము తప్పకుండా కృతజ్ఞతను కలిగి ఉండాలి. ఉం? మన వ్యవసాయము సఫలమవ్వడము ఇవన్నీ కూడా ముఖ్యమైనటువంటి వర్షము, అవన్నీ ధాన్యాన్ని, వర్షం లేకుండా వ్యవసాయం చేయలేము, ధాన్యాన్ని పండించలేము, ధాన్యం లేకుండా మనం జీవించలేము. ఆ? కనుక ధర్మార్థాలకు చివరకు మోక్షానికి కూడా వర్షం తప్పనిసరి అయి ఉన్నటువంటిది. కాబట్టి ఆ సాంప్రదాయకమైనటువంటి ఉత్సవాలను మనం వదిలిపెట్టకూడదు. అందుకే దీన్ని మేము నిర్వర్తిస్తూ ఉన్నాము. ఆ? కానీ ఎవడైనా కామంతో కానీ, లోభంతో కానీ, భయంతో కానీ దాన్ని వదిలిపెడితే అది ఏమాత్రం శుభం కలగదు కదా అని ఆ విధంగా బాలకృష్ణుడికి నందుడు సమాధానం చెప్తారట. ఆ తండ్రి యొక్క సమాధానం వినిన తర్వాత దేవాది దేవుడు అయినటువంటి శ్రీకృష్ణుడే కదా ఇక్కడ బాలకృష్ణుడుగా ఉన్నటువంటిది. ఆహా, ఓకే. కాబట్టి మరి ఇప్పుడు ఏం చేయాలి? ఇంద్రుడికి కోపం వచ్చే విధంగా, ఎందుకంటే ఇంద్రుడు కొంత గర్వంతో ఉన్నటువంటి విషయాన్ని భగవంతుడు, ఎందుకంటే సర్వాంతర్యామిగా ఉన్నటువంటి వాడు, అందరి హృదయాలలో ఉన్నటువంటి వాడు, మనం ఏం చేస్తున్నామో ప్రతిదీ మన భావనలు ఏమున్నాయో సాక్షిభూతగా ఉపద్రష్ట హనుమంతగా ఉండేటువంటి వాడు భగవద్గీతను అనుసరించి. ఆ విధంగా విన్న తర్వాత ఓకే, శ్రీకృష్ణ భగవానుడు బాలకృష్ణుడు ఇక్కడ మనకి
సాక్షాత్తు కృష్ణుడే. కానీ ఇక్కడ ఈ లీలలో ఆయన బాలకృష్ణుడుగా ఉన్నటువంటి ఆ బాలుడుగా ఉన్నటువంటి కృష్ణుడు, శ్రీకృష్ణ భగవానుడు, దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఆ స్వర్గరాజు అయినటువంటి ఇంద్రుడు ఉం, కోపగ్రస్తుడయ్యే విధంగా నందుడితోనూ, అలాగే ఆ బృందావనంలో ఉన్నటువంటి ఆ గోపవృద్ధులు, ఎందుకంటే ఒక విలేజ్లో పెద్దలు ఉంటారు కదా, అంటే ఊరికి ఆయన నంద మహారాజుగానే చెప్పబడుతూ ఉన్నప్పటికీ ఆయన దగ్గర ఆయనతో కూడా కొంత బృందం ఉంటుంది కదా. సో వాళ్ళందరితో ఇక శ్రీకృష్ణుడు ఆ స్వర్గరాజు అయినటువంటి ఇంద్రుడికి కోపం వచ్చే విధంగా చేయాలి అని తెలిసి వాళ్ళతో కృష్ణుడు చెప్పడం మొదలు పెడతాడట. అయితే మొదటగా వాళ్ళకు ఒక సలహా ఇస్తాడట, ముందు మీరు ఈ యజ్ఞాన్ని ఆపండి అని చెప్తారట. ఎందుకంటే ఇంతకుముందు మనం అనుకున్నట్లుగా ఈ యజ్ఞాన్ని ఆపడానికి 2 కారణాలుగా చెప్పబడుతూ ఉంటుంది శ్రీమద్ భాగవతంలో. ఒకటి, భగవద్గీతలో చెప్పినట్లుగా ఏదైనా భౌతికమైనటువంటి లాభాలకు ఆశిస్తూ దేవతలను అర్చించవసరం లేదు అనేటువంటిది భగవద్గీతలో కూడా చెప్పబడినటువంటిది. ఎందుకంటే భౌతికమైనటువంటి కోరికల కోరకం అల్పజ్ఞులు మాత్రమే దేవతలను చేస్తూ ఉంటారు. అది అవిధిపూర్వకంగా చేయబడుతుంది. వాళ్ళు ఇచ్చేటువంటి ఫలాలన్నీ తాత్కాలికమైనవి, అవన్నీ నా ద్వారానే ఇవ్వబడుతుంది. అలా అల్పబుద్ధులే తాత్కాలికమైనటువంటి ఫలితాల కోసం ఎక్కువగా తాపత్రయపడుతూ ఉంటారు అని భగవద్గీతలో చెప్పబడినటువంటిది. అలాగే రెండవది, ఈ దేవతా అర్చనం వల్ల పొందేటువంటి ఫలితాలు తాత్కాలికమైనటువంటివి కదా. ఆయన చెప్తారు అక్కడ, వారిచ్చేటువంటివి ఫలితాలు తాత్కాలికమైనవి. సో కాబట్టి మరి అవన్నీ కూడా నా యొక్క అనుమతి ద్వారానే, నా ద్వారానే ఇవ్వబడుతూ ఉంది. కాబట్టి ఆ విధి వాళ్ళు చేసేటువంటిది అవిధిపూర్వకంగా ఉన్నది అని చెప్తారు భగవద్గీతలో. సో కాబట్టి మరి వాస్తవానికి ఏంటి, ఆ దేవతల ద్వారా మనం అల్పజ్ఞులమైనటువంటి మనం దేవతార్చనం చేస్తూ ఉన్నప్పటికీ ఆ దేవతల ద్వారా ఇవ్వబడేటువంటి ప్రతిదీ కూడా ఆ భగవంతుని ద్వారానే ఇవ్వబడుతూ ఉంటుంటుంది. సో దేవదేవుని యొక్క అనుమతి లేకుండా ఎవరు కూడా ఏ లాభాన్ని ఇతరులకు ఇవ్వలేరు. వారి యొక్క పరిధులను అనుసరించి వారికి ఏ బాధ్యతలు అప్పచెప్పారో అంతవరకు వాళ్ళు చేయగలుగుతారు కదా. అయితే ఒక్కొక్కప్పుడు ఈ భౌతిక జగత్, ఈ ప్రకృతి ప్రభావం, త్రిగుణమయమైనటువంటి మాయ, విష్ణుమాయ, ఆ భగవంతుని యొక్క మాయా ప్రభావం చేత మనం ఎలాగైతే భగవంతుని మర్చిపోతూ ఉన్నామో, అలాగే ఒక్కొక్కసారి దేవతలు సాధారణంగా వారి ధర్మాలను మనం మర్చిపోయినా వాళ్ళ యొక్క ధర్మాలను విధులుగా చేస్తూ ఉంటుంటారు. కాకపోతే ఎందుకంటే జీవస్వరూపులుగానే ఉన్నటువంటి వాళ్ళే కనుక దేవతలతో సహా, కాకపోతే వాళ్ళు చేసినటువంటి పుణ్యఫలాలు ఇంతకు ముందు ఉన్నటువంటి ఇది వల్ల వాళ్ళు ఉన్నతమైనటువంటి స్థితిలో ఉన్నారు. సో ఒక్కొక్కసారి వారు కూడా ఈ భౌతికమైనటువంటి ప్రకృతి ప్రభావానికి గర్వితులమై వాళ్ళే సర్వస్వము అనేటువంటి భావన కూడా తలిచేటువంటి అవకాశం ఉంటుంది ఒక్కొక్కసారి. ఆ క్రమంలోనే ఈ ఇంద్రుడు కూడా కొంత ఆ భగవంతుని యొక్క సర్వ ఆధిపత్యాన్ని విస్మరించినట్లుగా అనిపిస్తూ ఉంటుంది. నా అధీనంలోని మేఘాలన్నీ పనిచేస్తున్నవి, నేను చెప్పడం వల్లనే వాళ్ళు వర్షాలను కురిపిస్తూ ఉన్నారు అనేటువంటి ఇది ఉంది. సో మరి ఇక్కడ ఆ భగవంతుడు ఇంతకుముందు మనం చెప్పుకున్నట్లు భగవద్గీతలో చెప్పబడినట్లుగాను దానవులను సంహరించడానికి, భక్తులను రక్షించుకోవడానికి ఆయన అవతారాలు తీసుకునేటువంటిది. పరిత్రాణాయ సాధూనాం వినాశాయ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అంటూ భగవంతుడు చెప్తాడు కదా. మరి అయితే ఇక్కడ ఇంద్రుడు భక్తుడే, అందులో ఎటువంటి సందేహం లేదు. ఇంద్ర పదవిని పొందాడంటే గొప్ప భక్తుడే. కాకపోతే అప్పుడప్పుడు మన ఇంట్లో కూడా తండ్రి పైన ధిక్కార స్వభావం పిల్లలు చేసేటువంటి పరిస్థితుల్లో
వాళ్ళకు కొంచెం అంటే ఇతరులను ఇచ్చేసేటువంటి విధంగా ఉండదు కదా, వాళ్ళకి ఇచ్చేటువంటి శిక్ష సాధారణంగా ఇంతకుముందు మనము భాగవతంలో 4వ స్కందంలో చూసాం, శివుడు దక్షుడికి మందలింపు కానీ ఇంకా ఇలాంటివి. సో అలాగే ఇక్కడ కూడా ఇంద్రుడికి కలిగినటువంటి గర్వాన్ని గుణపాఠం చెప్పాలనుకున్నటువంటి కృష్ణ భగవానులు వారి యొక్క లీలే ఇది. ఇక్కడ ఈ గోవర్ధన పూజ, ఆ గోవర్ధన గిరి పూజ చేసేటువంటిది. మరి ఆ విధంగా ఆ యొక్క అతనికి గుణపాఠాన్ని చెప్పాలి అనేటువంటి ప్రయోజనాన్ని మనసులో పెట్టుకొని ఆ కృష్ణ భగవానుల వారు తన తండ్రి అయినటువంటి నందుడి ద్వారాను అక్కడ ఉన్నటువంటి ఆ గోప వృద్ధులు పెద్దలు వారందరికీ చెప్పేసి ఆ పూజను ఆపించడం. దానికోసం ఆయన శ్రీమద్ భాగవతంలో చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ఒక్కొక్కసారి వేదాలపైనే తిరుగుబాటుగా భగవంతుని యొక్క అవతారం రావడం జరుగుతూ ఉంటుంది. సో అలాగే ఇక్కడ కూడా వాళ్ళని ఆ ఇంద్రుడికి గర్వాన్ని కొంత అతనిలో కలిగినటువంటి ఆ గర్వాన్ని నుండి బయటపడేసి గర్వితుడైనటువంటి ఆ ఇంద్రుడిని అతనికి గుణపాఠం చెప్పాలనేటువంటి ఉద్దేశంతో ఆ శ్రీకృష్ణ భగవానుల వారు ఇక్కడ బాలకృష్ణుడుగా ఉన్నటువంటి దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు ఆ కర్మ మీమాంసంను సమర్థించే విధంగా నాస్తికుల్లాగా మాట్లాడతాడట. ఆ తత్వాన్ని ప్రతిపాదించే వాళ్ళు ఎవరైతే ఆ భగవంతుని యొక్క పరమాధిక్యాన్ని అంగీకరించరు, ఎవరైనా చక్కగా పనిచేస్తే ఆయన చెప్తారట, బాలకృష్ణుడు చెప్తాడట తండ్రితోనూ ఆ తర్వాత అక్కడ ఉన్నటువంటి పెద్దలతోనూ, ఎవరైనా చక్కగా పనిచేస్తే ఫలితం తప్పకుండా వస్తుందని చెప్తారు. అలాగే మరి మనిషి చేసే కర్మకు ఫలాన్ని ఇచ్చేటువంటి భగవంతుడు ఉన్నప్పటికీ అతన్ని పూజించవలసిన అవసరం లేదని వారి యొక్క అభిప్రాయం ఉంటుంది. ఆ తత్వ ప్రభావంలో ఉండేటువంటి వారు. ఎందుకంటే మనిషి పని చేయనిదే భగవంతుడు ఎటువంటి సత్ఫలితాన్ని ఇవ్వలేడు కదా. కాబట్టి దేవతను కానీ భగవంతుని కానీ పూజించడానికి బదులుగా జనులు తమ తమ బాధ్యతల పట్లనే పూర్తి శ్రద్ధను చూపాలని చెప్పేటువంటి ఆ తత్వం ఏదైతే ఉందో దాన్ని కొంచెం ఇక్కడ ఆయన శ్రీకృష్ణ భగవానుల వారు సమర్థించినట్లుగా ఉంటూ ఉంది. అందుకే ఆయన అంటారట తండ్రితో, తండ్రి మీ వ్యవసాయ పనులు సఫలం కావడానికి ఏ దేవతను పూజించవలసిన అవసరం లేదని నేను అనుకుంటున్నాను. ఎందుకంటే ప్రతి జీవుడు కూడా తన కర్మానుసారమే జన్మించి ప్రస్తుతము ఆ కర్మఫలాలను పట్టుకొని అనుభవిస్తూ ఆ తర్వాత ఇప్పుడు చేసినటువంటి కర్మఫలాలను పట్టుకొని వీటి ద్వారా మరి దేహాన్ని త్యజిస్తూ ఉంటుంటాడు. కాబట్టి కర్మానుసారమే ప్రతి ఒక్కరూ వివిధ రకాలుగా వివిధ జీవరాశులలో జన్మిస్తూ ఉంటారు. మరి ప్రస్తుతం జన్మలో కర్మలను అనుసరించి అతనికి తదుపరి కర్మ కలుగుతూ ఉంటుంది. మరి ప్రస్తుతం అతడు అనుభవించేటువంటి సుఖాలైన దుఃఖాలైన సౌకర్యాలైన అసౌకర్యాలైన గత జన్మలో లేదా ప్రస్తుత జన్మలో చేసుకున్నటువంటి కర్మఫలాలే కదా. మరి అలా ఆయన వారితో కొంత ఆ నాస్తిక భావాలుగా మాట్లాడుతూ ఉంటుంటారట. అప్పుడు అక్కడ ఉన్నటువంటి వారందరూ కూడా ఆ బృందావన వాసులు అధిష్టాన దేవతను మనం సంతృప్తి పరచకుండా కేవలము భౌతిక కలాపాలను చేయడం వలన ఎటువంటి సత్ఫలితాలు కలగదని ఆ నందుడు ఆ తర్వాత అక్కడ ఉండేటువంటి బృందావన వాసులు పెద్దలు ఎవరైతే ఉన్నారో వారందరూ వాదించారట. మరి వాస్తవానికి మనం చేసేటువంటి కర్మ ఫలాలను అనుసరించే కదా
ఎందుకంటే మరి ఆ కర్మ ఫలాలను అనుసరించి చేస్తూ ఉన్నప్పటికీ కూడా కొన్ని సార్లు ఉదాహరణకి వైద్యులు వారి వారి ధర్మాన్ని అనుసరించి ఎంతో ప్రయత్నం చేస్తూ ఉంటుంటారు. కొన్ని సక్సెస్ అవుతుంటే ఒక్కొక్కసారి ఆ భగవంతుని యొక్క కరుణ లేకుండా, అంటే అతని సిద్ధాంతం ప్రకారం అది అవుతూ ఉంటుంటుంది. అలాగే తల్లిదండ్రులుగా మనం ఎంతో రక్షణ చేస్తూ ఉన్నాం పిల్లల్ని అనుకుంటాం. ఒక్కోసారి ఆ, వివిధ రకాలైనటువంటి సంఘటనలు జరుగుతూ ఉండేటువంటి అంశాలు కూడా ఉండేటువంటివి. సో కనుక ప్రతిదానికి కూడా ఆ భగవంతుని యొక్క అనుమతి ఉండాలి. సో కాబట్టి మేము చేసేటువంటి ఈ వ్యవసాయమైనా, ఇక్కడ ఉండేటువంటి ఈ పనులైనా వీటన్నిటికీ ఆ కారణమైనటువంటి ఆ దేవతను పూజిస్తాము మరి అని వాళ్ళు వాదించడం జరుగుతూ ఉంటుందట. వర్షం రావడానికి తప్పనిసరిగా ఆయన్ని అప్పుడు శ్రీకృష్ణుడు ఆ వాదనని కొంచెం ఖండించడము, వాళ్ళని కన్విన్స్ చేసే విధంగా మాట్లాడడము. సో దానికి ఇక ఆ నందుడు తర్వాత అక్కడ ఉన్నటువంటి వారందరూ కూడా అంగీకరిస్తారు. దానికి ఇక ఆ నందమహారాజుతో శ్రీకృష్ణుడు ఇంకా కొనసాగిస్తూ చెప్తూ ఉంటుంటాడట. కర్మ స్వభావాన్ని బట్టే మనిషి కార్యోన్ముఖుడు కావడం జరుగుతూ ఉంటుంది. మరి తన యొక్క సహజ స్వభావాన్ని అనుసరించి జీవులందరూ కూడా మానవులుగాను, దేవతలుగాను, వివిధ రకాలైనటువంటి శత్రు మిత్రులుగాను, తటస్థులుగాను తయారయ్యేటువంటి విషయాలు ఇవన్నీ కూడా కర్మ సిద్ధాంతాలు, వీటిని ఆయన వారికి చెప్పడం జరుగుతూ ఉంటుంది. సో ఇక మరి అలాగే మనకున్నటువంటి ఈ సమాజంలో ఉన్నటువంటి వర్ణాశ్రమ విధానాలు, మన యొక్క విద్యుక్త ధర్మపాలన, ఇవన్నీ చేయకుండా ఎవడు కూడా సుఖి కాబోడు అనేటువంటి విషయాలను చెప్తూ బ్రాహ్మణులుగా బ్రాహ్మణ ధర్మాన్ని నిర్వర్తించాలి, క్షత్రియులుగా క్షత్రియుడు తన ధర్మాన్ని నిర్వర్తించాలి, వైశ్యులు వారి వారి యొక్క ధర్మాలను చేయాలి. మరి ఎందుకంటే బ్రాహ్మణులకు వేదాధ్యయనము సరి అయినటువంటి మార్గంగాను మనకు చెప్తూ ఉంటుంది. మరి పౌర రక్షణలో నిమగ్నం అవ్వడము క్షత్రియుల యొక్క బాధ్యతగాను, మరి ఇక కృషి, గోరక్షణ, వాణిజ్యము వైశ్యుల యొక్క ఇది. మరి ఇక్కడ ఈ వీళ్ళందరూ కూడా వ్యవసాయం చేసేటువంటి వారు. సో కాబట్టి వీరి యొక్క ధర్మం ఏంటి? మరి ఇప్పుడు గోరక్షణ చేయవలసినటువంటిది, వ్యవసాయ క్షేత్రాలు చేసుకోవలసినటువంటిది. సో నందమహారాజు గోరక్షణ చేసేటువంటి వాడు కనుక కృష్ణుడు గోవులను కాసేటువంటి వాడు. అందుకే ఇక్కడ వారి యొక్క ధర్మాన్ని, విద్యుక్త ధర్మాన్ని గుర్తు చేస్తూ కృషి, వాణిజ్యము, గోరక్షణ మొదలైనటువంటి అంశాల్లో చెప్పి ఆయన ఇంకా చెప్తారట తన తండ్రి అయినటువంటి నందుడితో, సత్వ రజో తమో గుణాల చేత వలనే ఈ సమస్తము నడుస్తుంది. అంటే ఈ భౌతిక జగత్ అంతా కూడా త్రిగుణమయంతోనే నడుస్తూ ఉన్నది. ఈ 3 గుణాలే స్థితి, లయ, అలాగే సృష్టి, వీటికి కారణము అవుతూ ఉన్నాయి. అలాగే రజోగుణ కారణంగానే, అంటే మనం చేసేటువంటి ఈ సైక్లిక్ చెప్తుంటాం కదా, భూమిపై పడేటువంటి వేడికి ఆవిరైనటువంటి నీరు పైకి వెళ్ళి మేఘాలుగా మారడం. అంటే ఇక్కడ రజోగుణం ఏంటంటే కార్యదక్షత, మనం నిరంతరము పనులు చేసేటువంటి విషయం. ఆయన అదే తెలియచేస్తారట. రజోగుణం కార్యం వలనే మేఘాలు ఏర్పడుతూ ఉన్నాయి. ఆ గుణమే వర్షానికి కారణమవుతుంది. వర్షం కురిచి తర్వాత జీవులందరూ కూడా వారి యొక్క వ్యవసాయ కర్మల సాఫల్యాన్ని, అంటే ఫలితాన్ని పొందుతూ ఉన్నారు. కాబట్టి ఇంద్రుడి వలన మనకి ఎటువంటి ప్రత్యేకమైనటువంటి లాభం కలగటం లేదు. మరి మీరు అన్నట్లుగా ఇంద్రుడు మీకు చేస్తూ ఉన్నాడంటే
ఇంద్రుడు ఈ వర్షాన్ని భూమిపైన కురిపిస్తూ ఉన్నాడు, అవసరం లేనటువంటి సముద్రాలపైన కూడా కురిపిస్తూ ఉన్నాడు కదా అంటూ కొంత ఆ, ఉమ్, ఆయన చెప్పినటువంటి అంశానికి కన్విన్స్ అయినటువంటి ఆ నందుడు కృష్ణుడితో అంటాడట, ఓకే సరే నువ్వు అన్నట్లుగా చేద్దాం, కానీ ప్రస్తుతానికి ఈ ఇంద్రుడు చేసేటువంటి యజ్ఞాన్ని మాత్రం మేము పూర్తి చేస్తాము. తర్వాత ఆ గోవర్ధన పర్వతం కోసం, ఎందుకంటే మనకి ఇక్కడ ఇచ్చేటువంటిది ఇక్కడ చేస్తున్నాం కాబట్టి ఈ గోవర్ధన పర్వతం మీకు అన్నీ ఇస్తుంది. ఇచ్చేటువంటి గోవర్ధన పర్వతం పండ్లని, మీకు వ్యవసాయానికి కావలసినటువంటి ప్రతిదాన్ని మీకు ఇస్తూ ఉన్నటువంటిది కనుక ఆ ఇంద్రుడు చేసే పూజకు బదులుగా గోవర్ధన పర్వతానికి, గోవులకు, బ్రాహ్మణులకు వీళ్ళందరికీ పూజలు చేయండి అని చెప్తారు కదా. ఓకే నువ్వు అన్నట్లు చేద్దాం, కానీ ప్రస్తుతానికైతే మేమైతే ఏర్పాట్లు చేసుకున్నాం కదా, ఈ ఏర్పాట్లను అనుసరించి ఆ ఇంద్రుడు పూజ చేస్తాం మేము. తర్వాత నువ్వు అన్నట్లుగా గోవర్ధన పర్వతానికి కూడా నేను ఏర్పాట్లు చేస్తాను అని అంటాడు. మమ్మల్ని ఇది కానీ ఫస్ట్ మమ్మల్ని చేయని, మేము ఈ పని చేయదలుచుకున్నాం కదా అంటే కృష్ణుడు ఒప్పుకోకుండా ఉంటాడట. ఆలస్యం చేయడానికి వద్దు, ముందు మీరు ఇక ఇంద్ర పూజ ఆపేసేయండి. గోవర్ధుణ్ణి, బ్రాహ్మణులను, గోవులను ఇవన్నీ పూజించడానికి చాలా సమయం పడుతుంది. మీరు ఇవన్నీ చేసేటప్పుడు చాలా సమయం పడుతుంది కనుక ఇది కుదరదు. ముందు మీరు ఆ ఇంద్రయజ్ఞాన్ని, మరి ఇప్పుడు ఆయన అంటారు, వాళ్ళు కూడా మళ్ళీ అంటుడట, నువ్వు అన్నట్లు ఇవన్నీ చేయాలంటే మేము ఎలా చేయాలి ఇది, అలాగే మరి చేసే విధానాన్ని గురించి కూడా భగవంతుడితో అడుగుతారట. అయితే కృష్ణ భగవానుడు చెప్తారు ఆయనతో, మీరు ఈ యజ్ఞానికి చాలా వరకు తయారు చేసుకున్నారు కదా, వీటితోనే ఆ గోవర్ధనుడికి, అలాగే బ్రాహ్మణులకు, గోవులకు ప్రీతి కలిగే విధంగా మీరు ఏవైతే ఆ యజ్ఞానికి సంబంధించినటువంటి పదార్థాలను తయారు చేసుకున్నారో వాటి ద్వారానే చేయండి అంటే, సరే నందమహారాజు ఒప్పుకున్న తర్వాత, సరే నువ్వు చెప్తున్నావు మేము అలాగే చేస్తాం. మరి ఈ యజ్ఞాన్ని ఎలా చేయాలి మేము? ఎందుకంటే ఇంతకుముందు ఇంద్రుడి పూజ అంటే మాకు అందరికీ అలవాటు ఉంది, మేమందరము చేస్తూ ఉన్నటువంటి కనుక మరి ఈ యజ్ఞాన్ని నువ్వు చెప్తున్నటువంటి గోవర్ధన పూజ, తర్వాత బ్రాహ్మణులకు, గోవులకు చేసేటువంటి ఈ యజ్ఞాన్ని మేము ఎలా చేయాలి అని ఆ కృష్ణ భగవానుల వారిని, అంటే బాలకృష్ణుడుగా ఉన్నటువంటి, మరి ఇవన్నీ నువ్వే చెప్పావు, పెద్ద తెలిసిన వాళ్ళకి చెప్తున్నావు కదా, ఆ పూజా విధానం కూడా మాకు చెప్పని అని అడుగుతారట. అప్పుడు ఆయన కృష్ణుడు చెప్తాడట వాళ్ళతో, ఈ యజ్ఞం కొరకు సేకరించినటువంటి ధాన్యము, నెయ్యి ఉన్నాయి కదా, ఈ ధాన్యంతోనూ నెయ్యితోనూ నానా రకాలైనటువంటి వంటలు, అరిసెలు, బూరెలు, గారెలు, అలాగే పాలు ఉన్నాయి, పాలతో వివిధ రకాల అనేక రకాలైనటువంటి రసగుల్లలు కానీ ఇంకా పిండి స్వీట్స్ తయారు చేయొచ్చు కదా. మీరు అలా ఆ ధాన్యము, నెయ్యితో నానా రకాలైనటువంటి వంటలు చేయండి. అన్నం వండండి, పప్పులు వండండి, హల్వాలు, పకోడీలు, పూరీలు, పాయసము, పాలమిఠాయిలు, రసగుల్లాలు, లడ్లు, అలా అన్నీ తయారు చేయండి మంచిగా. ఇవన్నీ తయారు చేసిన తర్వాత మంచి వేద మంత్రజ్ఞులైనటువంటి బ్రాహ్మణులను పిలిపించి హోమం చేయండి. ఆ విధంగా హోమాన్ని మీరు పూర్తి చేసిన తదుపరి ఆ బ్రాహ్మణులకు నానా రకాలైనటువంటి ధాన్యాలను ఆ యజ్ఞంలో పోసి అవన్నీ చేసే బదులుగా ఆ నానా రకాలైనటువంటి ఆ ధాన్యాలు మీరు స్వీకరించినటువంటి ఇవన్నీ ఏవైతే ఉన్నాయో వాటిని బ్రాహ్మణులకు దానాలు ఇవ్వండి. అలానే గోవులను మంచి చక్కగా అలంకరించండి. ఆ చక్కగా అలంకరించినటువంటి గోవులకు మంచిగా మేత చేయండి. మరి తర్వాత మీరు చేసినటువంటి ఆ వంటలు ఇవన్నీ ఉన్నాయి కదా, వీటితో ఆ హీన జంతువులైనటువంటి కుక్కలు, పిల్లులు వంటి జంతువులకు, అలాగే చండాలుడు, సూర్యులు ఉంటారు కదా, అల్పజ్ఞులు అంటే చేయలేనటువంటి స్థితిలో ఉండేటువంటి వారందరికీ కూడా మంచిగా కడుపు నిండా భోజనాలు పెట్టండి.
ఉం? గోవులను చక్కగా గడ్డి పెట్టండి. ఆ తర్వాత ఉం? ఇక గోవర్ధన పూజా యజ్ఞాన్ని ఉం? మీరు ప్రారంభిస్తే నాకెంతో సంతోషాన్ని కలిగిస్తుంది అంటూ, అంటే కొడుకుగా సంతోషపడినట్లుగాను ఆ విధమైనటువంటి పూజ ద్వారా దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడికి పూజ చేయడం వల్ల సంతోషపడుతున్నట్లుగా చెప్తుంటారు. ఆయన ఆ విధంగా చెప్తారట. సో ఆ విధంగా అంటే ఇక్కడ ఆ భగవంతుడు చెప్పినటువంటి విషయాన్ని అనుసరించి ఈ సమాజంలో ఎవరెవరు ఏ విధమైనటువంటి విద్యుక్త ధర్మాలను చెయ్యాలో, ఎందుకంటే సాధారణంగా బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు, చండారులు అనే వివిధ రకాలుగా, అలాగే జంతుజాలాలు, గోవులు, కుక్కలు, మేకలు, పశువు అన్ని ఉన్నటువంటి వీటన్నిటికీ ఈ జీవన విధానంలో కలిసి ఉండే విధానమైనటువంటి ఆ పూజ ఎంతో మహోన్నతమైనటువంటి అంతర్లీలంగా ఉన్నటువంటిది ఈ గోవర్ధన పూజగా చెప్తూ ఉంటుంటారు. సో సమస్త సమాజం యొక్క లాభానికి అందరూ కలిసికట్టుగా పనిచేయవలసి ఉంటుంది అని చెప్తూ ఉంటారు. అలా విధానంగా ఉన్నటువంటి పూజా విధానాన్ని ఆ కృష్ణ భగవానులు వారు వాళ్ళకి చేయడం జరుగుతూ ఉంటుంది. ఎందుకంటే ఇంకొక రకంగా గోవులు సమస్తము ఆ భగవంతుడిలోనే ఉన్నది సమస్తం. ఇక్కడ మరి ఆ జంగమమైనటువంటి వాటినే కాకుండా, అంటే తిరిగేటువంటి జంతువులు, మానవులు ఇవే కాకుండా పర్వతాలు, నేల వంటి స్థావరాలు అన్నీ కూడా ఆ భగవంతుడిలోనే చేర్చబడి ఉన్నటువంటి విషయాలు. సో ఆ విధంగా ఈ సమాజము అంటే అన్ని, అంటే జీవం ఉన్నవి, జీవం లేనటువంటివి సర్వము ఆ భగవంతుడి ద్వారానే ఉన్నట్లుగాను, ఆ భగవంతుడిలోనే లీనమై ఉన్నట్లుగాను. కనుకనే ఎవరు కూడా ఏ జీవిని కూడా నిర్లక్ష్యపరచకూడదు అనేటువంటి ఒక మహోన్నతమైనటువంటి తత్వం తెలియచేసేటువంటి పూజే ఈ గోవర్ధన పూజ అని చెప్తూ ఉంటుంటారు. కానీ మనం చూస్తూ ఉంటుంటాం ఈ గోవులను ఇప్పుడున్నటువంటి పరిస్థితులలో ఈ గోవుల కంటే ఇక్కడ వేరే రకమైనటువంటి జీవుల యొక్క ఇది చూస్తూ ఉన్నటువంటిది. కానీ మనకి మన యొక్క సాంప్రదాయము, మన వైదిక విధానాలను అనుసరించి అన్ని జీవులకు ఇవ్వాలి, అన్ని రకాలైనటువంటి బాధ్యతలను మనము చేయవలసినటువంటిది. సో ఆ విధంగా భగవంతుడు ఆ పూజా విధానాన్ని నానా రకాలైనటువంటి, అంటే అవి తయారు చేసినటువంటి ధాన్యాలతో వివిధ రకాలైనటువంటి పిండి వంట పాలను తయారు చేసి అవన్నీ నలుగురికి దానం. అందుకే మనం చేసేటువంటి యజ్ఞాల్లో ఏదైనా ఫంక్షన్ జరిగితే నలుగురికి ఆలయాల్లో కూడా, మనకి ఇస్కాన్లో కూడా మనకి శ్రీల ప్రభుపాదుల వారు ప్రసాదం యొక్క వితరణకు అంతా ఇచ్చేసినట్టు. సో ఆ విధంగా ఇక ఆయన ఆ పూజా విధానాన్ని చెప్పడము. సో ఆ గోవర్ధన పూజ అనేటువంటి యజ్ఞాన్ని కృష్ణ చైతన్య ఉద్యమంలో ఇప్పుడు అదే విధానాన్ని అనుసరిస్తూ మన ఇస్కాన్ మందిరాలలో చక్కని వంటగా ఆహారంతోనే పర్వతంలాగా తయారు చేస్తూ ఉండేటువంటిది. సో అందుకే మనకి ఆ గోవర్ధన పూజ అనేటువంటి యజ్ఞాన్ని కృష్ణ చైతన్య ఉద్యమంలో చక్కగా నిర్వర్తిస్తూ ఉండేటువంటిది. అందుకే శ్రీకృష్ణుడు పరమారాధ్యుడు కనుక ఆయన భూమిపైన ఆ వృందావనము, గోవర్ధన పర్వతం కూడా ఆరాధ్యాలు అని చెప్తూ ఉంటుంటారు. సో అందుకే కదా మనకి రూపగోస్వాముల వారు ఆ భగవంతుని యొక్క లీలలను గురించి చెప్తారు. వైకుంఠధాం అనేటువంటి ఆ శ్లోకంలో చెప్తూ ఉంటారు మనకి, వైకుంఠాజనితో మధురాపురి అనేటు. సో ఆ సాక్షాత్తు మనకి ఈ భౌతిక జగత్తుతో పోల్చినప్పుడు ఆధ్యాత్మిక జగత్తు ఎంతో ఉన్నతమైనదిగా చెప్పబడుతూ ఉంటుంది. మరి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు అవతరించిన కారణంగా వైకుంఠ లోకాల కంటే కూడా మధుర
ఎంతో ఉన్నతమైంది అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మధుర వృందావన్ యాత్ర చేసినటువంటి వాళ్ళకి సాక్షాత్తు ఆ భగవంతుడు అక్కడ అవతరించినటువంటి నడయాడినటువంటి ప్రదేశం. సో కనుకనే చెప్తారు వైకుంఠ లోకాల కంటే కూడా, ఎందుకంటే ఆ వైకుంఠాలకు మనం వెళ్ళేటువంటిది అవన్నీ మనకి ఇప్పుడు భౌతిక జగత్తులో అనుభూతమయ్యేటువంటి విషయాలు కనుక రూపగోస్వామిలో వారు చక్కటి వివరణ మనకి ఉపదేశ అమృతంలో చెప్తారు. శ్రీకృష్ణుడు అవతరించిన కారణంగా మధుర వైకుంఠ లోకాల కంటే కూడా ఎంతో ఉన్నతమైనది అని చెప్తారు. మరి ఆ వైకుంఠాల కంటే ఉన్నతమైనటువంటి మధుర కంటే వృందావనము మరింత ఉన్నతమైనది అని చెప్తూ ఉంటారు. కారణం ఏంటంటే మధురలో ఆయన అవతరించి వృందావనంలో ఆయన యొక్క బాల్యలీలన్నీ ఆయన యొక్క నడయాడినటువంటి ఆ ప్రదేశంగా ఉండడం వల్ల అది మరింత ఉన్నతమైనటువంటి ప్రదేశంగా చెప్పబడుతూ ఉంటుంది. అందుకే మధుర వెళ్ళడం మధుర నుండి తర్వాత బృందావనంలో వెళ్ళడం కానీ, ఆ బృందావనంలో ఉండేటువంటి ప్రతి జీవి, అక్కడ ఉండేటువంటి ఏదైనా ఆ బృందావన ప్రదేశంలో మట్టిలో గింత మొక్కలాగా ఉన్న అది అదృష్టం అని చెప్తుంటారు. అంతటి మహోన్నతమైనటువంటి, అందుకే మనకి రూపగోస్వామిలో కదా మధుర కంటే బృందావనం మరింత ఉన్నతమైనది అని చెప్తారు, పవిత్రమైనది అని చెప్తారు. ఇక దానికంటే అంటే ఆ వృందావనంలో 12 అరణ్యాలు ఉన్నాయని చెప్తుంటారు కదా, నిధివనము అలా మనకి ఆ వనాల్లో ఆ 12 వనాలతో పాటు అక్కడ మనకి ఆ భగవంతుని ద్వారా ఎత్తబడినటువంటి గోవర్ధన పర్వతం ఉన్నటువంటిది. సో కనుక చెప్తారు మధుర కంటే బృందావనం మరింత ఉన్నతమైనది. ఆ బృందావనంలో భగవంతుని మరి చేత ఎత్తబడినటువంటి హరం ఆయన చేతులతో ఎత్తబడినటువంటి కారణంగా ఆ గోవర్ధన పర్వతము మరింత ఉన్నతమైంది అని చెప్తారు. మరి ఆ గోవర్ధన పర్వతం చెంతనే ఉన్నటువంటి రాధాకుండము అత్యంత, ఎందుకంటే ఆ భగవంతుని యొక్క ప్రేమామృతము పొంగి పొరలినటువంటి ప్రదేశం కనుక రాధాకుండము మరింత పవిత్రమైనది. అందుకే వైష్ణవుడు విశుద్ధ భక్తుడు అనేటువంటి వాడు ఆ రాధాకుండంలో స్నానం ఆచరించకుండా ఆ రాధాకుండ చెంత జీవించాలని కోరుకోకుండా ఎవడు ఏ శుద్ధ భక్తుడు ఉండగలడు అంటూ మనకి రూపగోస్వాములు వారు కీర్తిస్తూ ఉంటారు. సో ఇక్కడ మరి ఆయన అందుకే ఇదంతా కూడా మరి ఎవరు రూపగోస్వాములు వారు కీర్తించింది, ఇదంతా కూడా చైతన్య మహాప్రభువుల వారి యొక్క బోధనల ఆధారంగా చెప్పబడినటువంటిది. సో కనుకనే ఆ శ్రీకృష్ణుడు మాదిరిగానే ఆ వృందావనము, గోవర్ధన పర్వతము, రాధాకుండం, ఎందుకంటే ఆయన రాధాకుండాన్ని వెతికినట్లుగా ఆయన అక్కడ చేస్తూ ఉంటారు. ఆయన కనుగొన్నటువంటి అంటే దాని యొక్క ప్రాముఖ్యతను తెలియచేయడానికి ఆయన చేసినటువంటి చైతన్య మహాప్రభువులు అని చెప్తుంటారు. సో ఆ విధంగా ఆ గోవర్ధన పర్వతాన్ని పూజించేటువంటి గోవర్ధన పర్వతాన్ని, అందుకే అక్కడ ఉండేటువంటి ఆ గోవర్ధన్ విలేజ్ కూడా ఉంటుంది అని చెప్తుంటారు అక్కడ. ఇది సో అప్పుడు ఆ గోవర్ధన పర్వతము ఆ కాలంలో దాదాపుగా 120 కిలోమీటర్ల పరిక్రమము, అలాగే 80 కిలోమీటర్ల ఎత్తు ఉన్నది అని చెప్తారు ఆయన ఎత్తేటువంటి సందర్భంలో ఆ గోవర్ధన పర్వతం. కానీ ప్రస్తుతము 11 నుండి 12, 15 కిలోమీటర్ల మాత్రమే ఇప్పుడు మనం చూస్తూ ఉండేటువంటి ఆ పరిక్రమము భాగము ఉన్నటువంటిది. సో ఆ విధంగా మరి ఆ గోవర్ధన పూజ ఆ భగవంతుడితో సమానమైనదిగా చెప్తూ ఆయన చెప్పబడినటువంటి ఆ గోవర్ధన పూజని వాళ్ళు మంచిగా నిర్వహించి ఆ కృష్ణ భగవానులు ఏ విధంగా అయితే చెప్పారో మరి ఆయన చెప్పినటువంటి విధంగా ఆ గోవర్ధన పూజను వాళ్ళు నిర్వహించగా ఎంతో ఉత్సాహంగా అన్నరాశులుగా పోసి వాళ్ళందరికీ కూడా అక్కడ మరి
మీరంత ఇక అవన్నీ చేసిన తర్వాత ఆ వీళ్ళతో పాటు పరిక్రమం అవన్నీ ఆరంభించి పరిక్రమం చేస్తూ ఉంటారు. వీళ్ళతో పాటు పరిక్రమం చేస్తూ ఉంటాడు బాలకృష్ణుడు. అదే సమయంలో ఆ పర్వతంలో తానే అయ్యి నాకు ఆ ప్రసాదాలన్నీ పెట్టండి అని చెప్పి అడుగుతాడట. సో వాళ్ళంతా ఎంతో ఆనందంతో పొంగి పొర్లుతారట. ఎన్నిసార్లు ఆ ఇంద్రుడికి పూజ చేస్తే ఎన్నడూ కూడా ఆయన కనిపించలేదు. ఆయన ఏం లేదు. కానీ ఇవాళ ఆ గోవర్ధన పూజ చేస్తుంటే భగవంతుడు ప్రత్యక్షమై నాకు ప్రసాదాలు ఇవ్వండి అని ఆయన అడగడం, వాళ్ళంతా పెడితే వాటన్నిటిని ఆయన తినేసేస్తారు. ఇంకా కావాలి అన్నట్లుగా అడుగుతారట. తర్వాత వాటన్నిటిని మళ్ళీ యథావిధిగా వాళ్ళు ఎలా చేయాలి, ఇప్పుడు ఏం చేయాలి మేము అని ఆలోచిస్తూ ఉంటే మళ్ళీ యథావిధిగా అన్ని దర్శనం అవుతాయట. ఎంతో సంతోషపడతారట. ఉమ్, ఆ గోప వాళ్ళు వాళ్ళందరూ కూడా. ఉమ్, సో అందుకే సాధారణంగా మనకి ఆ బృందావనంలో కానీ ఇతర ఆలయాల్లో కానీ మనం ఇది జగన్నాథ రథయాత్ర చేసేటప్పుడు ఆ ప్రసాదాలు విసిరేస్తుంది. ప్రసాదం కింద పడిన అది మలినం అంటదు అని చెప్తారు. కింద పడిన వాటిని ఏరుకొని తీసుకుంటూ ఉంటాం. అది భగవంతుని యొక్క ప్రసాదం. సో ఆ విధంగా ఆయన ఇచ్చేసినటువంటి ఆ ప్రసాదాలను వారందరూ కూడా ఎంతో ఆనందంతో తీసుకోవడం ఉంటుంది. అదే విధానం మనకు ఉంటుంది. రథయాత్ర జరిగేటప్పుడు ప్రసాదాలు విసిరేస్తుంటే బయట వాళ్ళు కొంతమంది అనుకుంటారు, ఏంటి వీళ్ళు విసిరేస్తున్నారు, చేతులకి ఇవ్వచ్చు కదా అనేటువంటి ఒక భావన. భగవంతుడి ప్రసాదం కింద పడేస్తున్నారంట. అది కాదు. అది ఎట్లా ఎంతంటే భగవంతుడు సర్వాంతర్యామి, సర్వము భూమి అన్నీ ఆయనలోనే ఉన్నటువంటిది కదా. సో ఆ భావన రావాలి అనేటువంటి ఉద్దేశంతోనే కొంత జరుపుతూ ఉంటారని కూడా మనం భావించవచ్చు. సో కృష్ణ ప్రసాదం నేలపై పడినా అది ఎన్నడూ కూడా మలినం కాదు, అపవిత్రం కాదు అని చెప్తారు. దాని ద్వారా మనం తెలుసుకోవాలని చెప్తారు. అందుకే అక్కడ పెట్టేసి ఆ ప్రసాదాన్ని అలా పెట్టేసి దాన్ని అంతా కూడా తీసుకోవడం జరుగుతూ ఉంటుంది. ఎంతో పరమానందంతో ఆ భగవంతుని యొక్క ప్రసాదాన్ని తీసుకోవాలి. ఆలయాలకు వెళ్ళి ప్రసాదం ఒక్కోసారి నాకు ఇష్టంగా లేదు అట్లా మాట్లాడకూడదని చెప్తారు. ఎప్పుడు కూడా భగవంతునికి అర్పించినటువంటిది ప్రసాదం ఏ విధంగా ఉన్నా దాన్ని ఎంతో ఆ భగవంతుని యొక్క కృప ప్రసాదం మెర్సీ అది దాన్ని తీసుకోవాలని చెప్తారు. సో ఆ విధంగా ఇక ఆ గోవర్ధన పూజ కృష్ణ భగవానులు వారు చెప్పినట్లుగా వారందరూ చేయడము, ఆనందపడడం, అంతా ఆ యజ్ఞాన్ని నిర్వహించినటువంటి ఆ పరిక్రమం చేయడం గోవర్ధన చుట్టూ. సో ఆయన వాళ్ళతో పాటు ఉండడం, ఆ గోవర్ధన పర్వతంలో కూడా కృష్ణుడు ఆ విధంగా వాళ్ళకి కనిపించడం వల్ల ఎంతో సంబరపడి, అందుకే మనం గోవర్ధన పరిక్రమం ఖచ్చితంగా భక్తులు వైష్ణవులు ఆ భగవంతుణ్ణి దర్శించుకున్నట్లే ఆ గోవర్ధన పర్వతాన్ని దర్శించుకుని ఆ గోవర్ధన పరిక్రమం చేస్తే సాక్షాత్తు కృష్ణుడి చుట్టూ ప్రదక్షిణ చేసినట్లే అవుతుంది అని చెప్తారు. ఎందుకంటే అక్కడ ఆయన వాళ్ళకి ఆ వృందావన వాసులకి ఆ పర్వతంలో కనిపించి వాళ్ళతో మాట్లాడినటువంటి పర్వతం ఇలా ఆయన అంటే సాక్షాత్తు ఆ భగవంతుడే. అందుకే మనకి చైతన్య మహాప్రభువులు చెప్పినట్టు విధాన్ని మనకి గ్రంథీకరించి రూపగోస్వాముల వారు మనకి ఆ విధంగా తెలియచేసినటువంటిది. సో మరి ఒకటి ఆయనని పూజ చేయించుకున్నారు కృష్ణ భగవానుల వారు, దేవాది దేవుడైనటువంటి. మరొక కారణం ఇక్కడ ఏముంది, కొంత గర్వితుడైనటువంటి తన యొక్క భక్తుడైనటువంటి ఇంద్రుడికి గర్వాన్ని అణచాలి కదా. సో ఈ విధంగా ఆ గోవర్ధన పరిక్రమం చేస్తూ ఉన్నటువంటి విషయం చప్పట్లతో మంచిగా కొడుతూ ఉంటే అది ఆ స్వర్గలోక వాసులైనటువంటి వాళ్ళు ఆ ఇంద్రుడి యొక్క భటులు దీన్ని చూసి ఇక ఈ పూజ ఇక్కడ చేసినటువంటి గోవులను వీళ్ళన్ని పూజ చేసినటువంటి ఇవన్నీ కూడా చూసి వాళ్ళు వెళ్ళి ఇంద్రుడికి చెప్తారట, ప్రభు మీ వృందావన వాసులు మీ పూజ ఆపేశారు. ఎందుకంటే మనం కూడా చూస్తూ ఉంటాం కదా రాజ వ్యవస్థల్లో కానీ అప్పుడప్పుడు సినిమాల్లో వీటిలో కథల్లో వింటూ ఉంటాం. ఏదైనా ఇక్కడ జరిగితే ఆయనకు కొంతమంది ఉంటారు ఈ విషయాలను చేరవేసేటువంటి వాళ్ళు. సో ఇక్కడ కూడా ఆ నోట ఈ నోట ఇంద్రుడి దగ్గరికి వెళ్తున్నాడు. వీళ్ళు నా పూజ ఆపేసి ఒక చిన్న బాలుడు కృష్ణుడు అనేటువంటి బాలుడు చెప్తే ఆయన మాట వింటున్నారట అని ఇక వెంటనే కోపంతో ఆ మేఘాలు ఆయన యొక్క ఆధీనంలో ఉండేటువంటి ఆ మేఘ దేవతలను వాళ్ళందరినీ పిలిచి ఆ బాలుడు చెప్పినట్లుగా
నాకు చేయవలసినటువంటి పూజ, నాకు సమర్పించవలసినటువంటి యజ్ఞ యాగాదులు ఇవన్నిటినీ కూడా వారు బ్రాహ్మణులకు, గోవులకు అవన్నీ కూడా ఈ సందర్భంలో ఇంకా ఆ పరిక్రమం చేసేటప్పుడు ఆ గోపకాంతలు వీళ్ళంతా కూడా ఎంతో చక్కగా అలంకరించుకొని, అందుకే మంచిగా అలంకరించుకుంటారు. ఇప్పటికి కూడా అక్కడ జరుగుతూ ఉంటుందట. సో మంచి వస్త్రధారణ చేసి ఎడ్ల బండ్లలో ఆడవాళ్ళు, తర్వాత వీళ్ళంతా కూడా గోవులను పట్టుకొని ఇవి మనకి ఇంకా కూడా కొన్ని కొన్ని ప్రదేశాల్లో వెంకటేశ్వర స్వామి ఆలయాల చుట్టూ ఉగాది సమయంలో వ్యవసాయదారులు అంటే అక్కడ దాకా గోవర్ధన పర్వతం దగ్గర పోలేనటువంటి వాళ్ళు మన ఊర్లలో ఉన్నటువంటి దేవాలయాలు, వెంకటేశ్వర స్వామి టెంపుల్ కానీ ఏదైనా దేవాలయాల్లో రైతులు ఏం చేస్తారంటే ఉగాది సందర్భంలో కొత్తగా పంట చేసేటువంటి దాదాపు మేబీ ఇలాగే అనిపించే విధంగా సో ఏం చేస్తారు, ఆవులు వాటన్నిటిని శుభ్రంగా కడిగి మేత మేపి వాటిపైన కుంకుమ పసుపులు చల్లి ఆ ఆలయం చుట్టూ ప్రదక్షిణ చేస్తూ ఉంటుంటారు. వాళ్ళకు ఉండేటువంటి ఆ గో సంపద ఏదైతే ఉందో వాటిని. ఇది ఇంకా మనకి కొన్ని కొన్ని విలేజ్ల్లో ఇంకా ఈ సాంప్రదాయం కొనసాగుతూనే ఉన్నది. సో ఆ విధంగా ఆ గోవర్ధన పూజ అంతా చేయడము, అక్కడ వ్యవహరించినటువంటి పూజారులకు, బ్రాహ్మణులకు, గోవులను వాళ్ళ ఇక బ్రాహ్మణులు గోవులను, తర్వాత అక్కడ ఉన్నటువంటి గోపికలను, గోపబాలను అందరినీ కూడా ఆశీర్వదించడం చాలా సంతోషంగా, ఆనందంగా జరుపుతున్నటువంటి సో జరుపుకున్నటువంటి ఆ విధంగా. ఇంకొకటి ఏంటంటే ఇదంతా పూర్తయిన తర్వాత శ్రీకృష్ణుడు ఆ రోజు తానే స్వయంగా గోవర్ధన పర్వతం అనేటువంటి విషయాన్ని కూడా తెలియచేసినటువంటి సంఘటన వారికి ఉంటూ ఉంటుంది. అంటే ఎందుకంటే అలా మాట్లాడడం వల్ల ఆ దేవదేవుడు ఆ విధంగా వారితో మాట్లాడడం, ఆ భగవంతుడు తాను ఒకటే అనేటువంటిది ఆ ఉద్దేశాన్ని తెలియచేశారు. ఇక ఆ విధంగా ఆనందంగా ఉన్నటువంటి సందర్భంలో ఈ ఇంద్రుడు మేఘాలను పిలవడం, వర్ణదేవుని యొక్క ఆదేశం ప్రకారంగా కుండపోతగా వర్షం కురిపించడము. ఎందుకంటే వీళ్ళు నా పూజ వదిలేసి చిన్న బాలుడు చెప్పినటువంటి ఈ విధంగా పూజ చేస్తారా అని చెప్పేసి ఆయన వర్షాన్ని కురిపిస్తూ ఉంటే చాలా భీకరమైనటువంటి వర్షం ఉంటుంది. కుండపోతగా వర్షం. మనం మామూలుగా వర్షాలు కురుస్తూ ఉంటే చూస్తూ ఉంటుంటాం కదా. కుండపోతగా వర్షాలు కురుస్తూ ఉంటే వాళ్ళందరూ కూడా భయపడి, గోవులు ముఖ్యంగా, మనుషులు అంటే కొంచెం ఏదో ఎక్కువ ప్రదేశాలకు వెళ్తారు అది ఇది ఉంటే, గోవులు అవన్నీ కూడా ఎంతో ఇబ్బంది పడుతూ ఉంటే వెంటనే ఆ కృష్ణ భగవానుడు తన యొక్క ఎడమ చేతి యొక్క చిటికన వేలుతో ఆ గోవర్ధన పర్వతాన్ని ఎత్తి ఆయన వారిని ఆ విధంగా ఆ గోవర్ధన పర్వతం కింద ఉంచేసి రక్షించారు అని చెప్తూ ఉంటాడు. సో ఇదంతా కూడా జరిగినటువంటిది. ఈ సంఘటన ద్వారా ఆయన గోవర్ధన పర్వతం తానేని ప్రకటించడము, ఆ గోవర్ధన పర్వతాన్ని ఎత్తడము, తర్వాత ఆ 7 రోజుల పాటు కుంభవృష్టిగా వర్షం కురుస్తుంది. ఎంతో పెద్ద పెద్ద చినుకులు, అంటే ఆ వర్షం పెద్ద పెద్దగా ఉన్నాయని చెప్తుంటారు. అలా కురిసినటువంటి వాటి నుండి వాళ్ళందరినీ రక్షించడం. సో ఈ విధంగా ఎంత సంఘటన జరిగినప్పటికీ ఆ కృష్ణ భగవానుల వారు వాళ్ళందరినీ కూడా రక్షించాడు అని తెలుసుకున్నటువంటి ఇంద్రుడు ఆ సురభి గోవుతో పాటు అక్కడికి వచ్చేసి ఆయనను వేడుకుంటాడట. అంటే నేను అజ్ఞానంతో మీ యొక్క ఆధిపత్యాన్ని నేను మర్చిపోయాను, నేనే సర్వము అని భావించి అహం నాలో వచ్చింది, నా అహాన్ని తొలగించడానికే మీరు ఈ లీల ప్రదర్శించారు, నన్ను మన్నించండి అంటూ ఆయన కృష్ణ భగవానుల వారిని వేడుకుంటారు అని చెప్పారు. సో ఆ విధంగా ఆ కృష్ణ భగవానుల వారు ఆ గోప జనులను రక్షించడము, అలాగే అక్కడున్నటువంటి ఇంద్రుడు గర్వాన్ని అణచడం ద్వారా ఆ భగవంతుడే దేవదేవుడు, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం, సర్వకారణాలకు కారకుడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడే. ఎందుకంటే
ఇతర దేవతలను అర్చనం చేస్తే భగవంతుణ్ణి అర్చించినటువంటి అవదు. కానీ ఆ భగవంతుణ్ణి అర్చిస్తే అందరినీ కూడా మనము పూజించిన వాళ్ళమే అవుతూ ఉంటుంటాం. అదే మనకి కృష్ణ చైతన్య ఉద్యమంలో చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఒక చెట్టుకి పోషణ ఇవ్వాలి మనము అంటే ఆ చెట్టు మొదట్లో నీళ్లు పోయాలి. అంతేగాని ఆకులకు, కొమ్మలకు లేదా పుష్పాలకు అక్కడ నీళ్ళు అందిస్తే చెట్టు పెరగదు. సో ఈ వ్యవస్థ అంతా సర్వము భగవంతుల్లో ఉన్నటువంటి సమస్తము అయినటువంటి ఆ భగవంతుణ్ణి పూజించినప్పుడు ఆయనలో ఉన్నటువంటి సమస్తము కూడా పూజనీయమై ఉన్నటువంటిది. సో ఆ విధంగా ఆ భగవంతుణ్ణి ఈ గోవర్ధన అంటే దాదాపుగా దీపావళి తర్వాత నెక్స్ట్ రోజు ఇది జరుపుకుంటూ ఉంటారు అని చెప్తుంటారు. సో ఆ విధంగా ఆ కృష్ణ భగవానుల వారు ఆ గోవర్ధన రూపాన్ని ఆ పర్వతంలో ఉండి మాట్లాడి ఆ గోవర్ధన పర్వతము ఆయన సమానము అని చెప్పడము, ఆ శ్రీకృష్ణ గోవర్ధన పర్వతముల సమానత్వము ఇప్పటికీ కూడా అందరూ కూడా అంగీకరిస్తూ ఉన్నటువంటిది, జరుగుతూ ఉన్నటువంటిది. సో అందుకనే ఇంకా పరిక్రమం గోవర్ధన పరిక్రమం చేసి గోవర్ధన పరిక్రమం చేసినటువంటి వాళ్ళు ఆ కృష్ణ భగవానుణ్ణి చేసినట్లే. అలాగే గొప్ప భక్తులు ఆ భగవంతుని యొక్క లీలలను అవగాహనం చేసుకున్నటువంటి వాళ్ళు అక్కడికి వెళ్తే ఆ గోవర్ధన పర్వతంలో ఉండేటువంటి శిలలను కొన్నిటిని తీసుకెళ్ళి ఆ మరి ఆలయంలో లాగానే అచ్చం ఆ కృష్ణుణ్ణి ఎలా అయితే పూజిస్తూ ఉంటారో అలాగే పూజిస్తూ ఉంటుంటారు. అలాగే నైవేద్యాలు కూడా పెడుతూ ఉంటుంటారని చెప్తారు. అక్కడికి వెళ్ళి అక్కడి నుంచి తీసుకొచ్చుకున్నటువంటి ఆ శిలలు కొన్ని ఉంటాయి కదా, ఆ శిలలకు ఎందుకంటే ఆ భగవంతుడి సాక్షాత్తు ఆ గోవర్ధన పర్వతము భగవంతుడే అని చెప్పి, ఎందుకంటే ఆ అప్పుడు వాళ్ళు ఆ నందమహారాజు వాళ్ళు చేసినటువంటి సందర్భంలో మొదటిసారిగా ఆయన చేసినప్పుడు ఆ నైవేద్యాలన్నింటినీ కూడా స్వీకరించినటువంటిది. సో కనుక మరి ఆ సందర్భంలో కృష్ణుడు ఇటు పరిక్రమం చేస్తూ ఉన్నట్లుగా వీళ్ళతో ఉంటూ ఆ పర్వతంలో కూడా తాను ఆ నైవేద్యాలు స్వీకరించినటువంటి విషయం ఇవన్నీ కూడా మనం చూస్తాం. దాని ద్వారా ఏంటంటే స్వయంగా ఆ గోవర్ధన పర్వతము భగవంతుడే అనేటువంటి విషయాన్ని మనకి తెలియచేస్తుంది. కనుక గోవర్ధన పూజను ఎవరు కూడా నిర్లక్ష్యం చేయకుండా ఉండాలి అని చెప్తారు. అందుకే మనకి చెప్పబడుతుంది ఆ గోవర్ధన పూజను ఎవరైతే నిర్లక్ష్యం చేస్తారో, ఎందుకంటే గోవర్ధన పర్వతంలో ఎన్నో చెట్లు, వృక్షాలు, సర్పాలు కూడా ఉంటాయి. ఒకవేళ అలా నిర్లక్ష్యం చేస్తే వాళ్ళు ఆ సర్పాల యొక్క కాటుకు గురి అవుతూ ఉంటారు. అంటే పర్వాలేదు తెలియనటువంటి వాళ్ళు తెలిసి కూడా ఇదంతా ఏంటి అనేటువంటి ఒక భావనలో ఎవడైతే ఉంటారో వాళ్ళకి ఆ సర్పాల యొక్క కాట్లు కూడా జరుగుతూ ఉంటాయని చెప్తారు. సో ఆ విధంగా గోవులకు మన సమాజంలో ఉండేటువంటి సమత్వ భావనతో జరుపుకునేటువంటి ఒక పండుగ గోవర్ధన పూజ, శ్రీ గోవర్ధన పూజ. అది భగవంతుని యొక్క లీలగా జరిగినటువంటిది. సో ఈ ప్రకృతిలో మమేకమై మనం ఏ విధంగా మన జీవన విధానాలు ఉండాలి అనేటువంటి విషయాన్ని తెలియచేసేటువంటి అద్భుతమైనటువంటి లీల మనకి ఈ గోవర్ధన పూజ. హరే కృష్ణ. प्रभु जी, माता जी।